জামাই কালা, জামাই দের ব্যাটারি, জামাই দাত্তো, জামাই লেঙ্গা, জামাই মদ খায়, জামাই ক্যারাম বোর্ড খেলে। ইয়া রাবি, তুই জীবন সাথী আদর গরি বুঝাবি দিন বালা ন বসাইয়্যি, তুই আল্লাহত্তুন বাঁচি গেইয়্যস। ইয়ার বাদও যদি গরে, ফিরে আল্লাহ ইবারে দিবো দে, তোরে দিতো ন। জামাই খারাপ হইয়েরে ন দাইয়্যো। জামাই ইবা তোঁয়ার নারীত্ব সম্ভ্রম রক্ষা গরিবল্লাই ফাক্কা দেবাল। ঠিক কি না? ডঁর গরি বাতাও না। ইবা তোঁয়াল্লাই ফাক্কা দেবাল। নিয়ত গরো, আঁই সুন্দরী মাইফোয়া, আঁই বংশধর মাইফোয়া, আঁই কর্মঠ মাইফোয়া, আঁই শিক্ষিত মাইফোয়া, আঁই বালা জামাই চাইলাম, দের ব্যাটারি কে ফইল্লু, এন ন হইয়ো, এন হইয়ো, ও আল্লাহ, আঁই তো চাইলাম দে আরো সুন্দর, আরো ভালো, কিন্তু তুঁই দিলেও দিবা। আঁর চাআনিত্তুন তোঁয়ার দিয়ানি বড়, আঁই চাআনি বাদ দিলাম, তোঁয়ার দিয়ানি মানি লইলাম। বেশি দিন আর অপেক্ষা গরা ফইত্তো ন, 20 বছর অপেক্ষা গরো, স্বর্ণের সংসার হবে। ঠিক কি না? ডঁর গরি বাতাও না। আর জামাই ইবা দের ব্যাটারি, ফৌনে দুই ব্যাটারি, মদস্টিক, প্লাস্টিক, ইবা ফেলাইয়েরে ফেরেন্টল্লো যাইয়ুম গই। তুই যাবি দি। পতিতা বেশ্যা লইয়া যাইবা, শান্তি হইতে ন পাইবা। ঠিক কি না? ডঁর গরি বাতাও না। এই জামাই ফেলাইয়েরে আরেগ্গুয়া জামাই লইবা। ইবা দে তোঁয়ার একবারে মন মোতাবেক অইবো, হনো গ্যারান্টি নাই। গুয়োর গু হাবি, আরো গুয়োর বাচ্চা হাবি, শান্তি হইতে ন পাবি। শান্তি পাবি, ওই আল্লাহ দিয়ে দিয়ান মানি ল। ঠিক কি না? ডঁর গরি বাতাও না। হষ্ট আল্লাহ। বাদো মরদ ফোয়া আছে দে এইল্লা। 3 বছর মেহনত গরিয়েরে মাইফোয়া উগ্গুয়া বিয়া গইজ্জে। 3 বছর ন দিবো, ন দিবো হইয়্যে। কেনে গম গম মানুষ লাগাই দিয়েরে হাম অইয়্যে, বিয়া অইয়্যে। 3 মাসও ন যায়, ফরে আর তেলতেইল্লা মাইফোয়া উগ্গুয়া দেইলে। এ খাইচ্চুত্তান আঁরাত্তে আছে না নাই? আঁত্তে সহজ আছে। আঁত্তে বালা অওয়া ফরিবো। ঠিক না বেঠিক? ডঁর গরি মাতো না। এন্দিল্লা হট্টা জামাই আছে দে। ফোয়া দুয়া তিন্না অইয়্যে, বউ ইবা ফোতা অই গেইয়্যে, ফোয়া ন লার। বউ ইবা দের ব্যাটারি, বউ ইবা চুল সাদা অই গেইয়্যে, ইবা লেঙ্গা, ইবা ফেট ডঁর। বাজগা হয় না? এন আইয়েরে হয় দে, চার মাঝে চিনি কে হমাইয়্যে, one, two, three. এই গরম ফানি গরম কেন অয়, one, two, three. এইল্লা হতা হয় না? খবরদার, স্বাধীন মাইয়াফোয়া আল্লাহ বানাইয়্যে দে। তুই ন চিনতি, আল্লাহ বানাইয়্যে দে। আল্লাহর নামর উঅরে আল্লাহ তোর অধীনে গরি দিয়ে দে। ইবা জীবন নান তোল্লাই ওয়াকফ অইয়্যে। তুই ইবারে যদি one, two, three মারর, তালাক, তালাক, তালাক মারর, মাইফোয়া ইবার জীবন আছে, ফোয়াছা আছে, আহাজারি গরিবো, গুয়োর গু হাবি, আরো গুয়োর বাচ্চা হাবি, সুন্দরী মাইফোয়ার ফিছে ফিছে ঘুরিবি, তুই দেখিবি, বুড়া হালে তোর জন্ম দিয়ে তো ফোয়া তোর গেঁড়ি বেড়াই মারিবো। ঠিক কি না? ডঁর গরি বাতাও না। এক্কান এক্কান মসলা শিখি ল। শিখি লইলে চাইরগান লাভ। শিখি লন ফরজ আদায়। শিখি ফেলাই কেউ গোমরা গরিত ফাইত্তো ন। কেউ শিখতো চাইলে শিখাইত ফাইজ্জুম। হনোদিন আমল গরিবার সুযোগ অইলে শুদ্ধ আমল গরিত ফাইজ্জুম। শুদ্ধ আমল এক্কান গইল্লেও কবুল অইবো, অশুদ্ধ আমল কুটি গইল্লেও কবুল অইতো ন। ঠিক না? একজনত্তে টিঁয়া লাগের, জবিন বন্ধক দিয়ে অনরে, 3 লাখ টিঁয়া লইয়্যে, এইল্লা বন্ধক চলের না ন চলের? টিঁয়া লাগের, জবিন বন্ধক দিয়েরে টিঁয়া লইয়্যে। 3 বছরর ভুতর টিঁয়াউন দি ফেলাইবো, অনে জবিন্নান ফিরত দিবেন। এই সিস্টেম আছে না নাই? সুন্দর। বেচারাত্তে টিঁয়া লাগের, আঁই টিঁয়া দি সিকিউরিটি হিসাবে, গ্যারান্টি হিসাবে জবিন্নান জমা রাখি। এদ্দুর হালাল, এদ্দুর হালাল। 3 বছর ফইয্যন্ত জবিন্নান দে অনে ভোগ গইল্লান। টিঁয়া তো ফুরো লই ফেলাইয়্যন। টিঁয়ার গায়ে টিঁয়া লই ফেলাইয়্যন। জবিন্নান ভোগ গইল্লান কিয়র বিনিময়ে? এ হতাল্লাই ইবা সুদ অই যারগই। সুদর গুনা মাল্লো জেনা গরনত্তুনও বেশি। আল্লায় উঅস কেয়ারে রাইত্তো ন, কিছু নাই দে ইতে খার, বেশি আছে দে ইবা বেশ খাইত ন ফারের। রিজিকর মালিক কে? বলে হুজুর, আঁই 3 লাখ টিঁয়া দিয়িলাম, জবিন্নান বন্ধক ন রাইলে ইতে তো টিঁয়া দিতো ন। ও গ্যারান্টি হিসাবে জবিন রাহ, ইয়ান ঠিক। কিন্তু জবিন্নান দে ভোগ গইল্যে 3 বছর। টিঁয়া বেয়াগ্গুন লই ফেলাইলে। তো গরিবরে সাহায্য তো ন গরো, ফেট বারে লাথি মাইদ্যো দে না। ঠিক না বেঠিক? তো এক্কান হাম গরো, 3 লাখ টিঁয়া লই যও, জবিন্নান আঁত্তে থাকক, যতবার আঁই চাষ গইজ্যুম, 5 টিঁয়া 5 টিঁয়া হাডা যাইবো, 1000 1000 হাডা যাইবো, 10,000 10,000 হাডা যাইবো, মোটামুটি কিছু হাডা যাইবো, বাদ বাকিয়ুন তুঁই আঁরে দি জবিন লই যাইয়ো। ঠিক নে? হয় বন্ধক অইলে হালাল, হয় ন দিলে হারাম। আঁরা হারাম হাইবাল্লাই রাজি আছি নে? তো গালে তো হইদ্দে হারাম হাইতাম ন, আতে তো হাই ফেলর। ঠিক নে? আঁরা ফোয়াদর ফাটি না হালালর ফাটি? আঁরা হালালর ফাটি। হচ্ছব রাঁধিলে ফোয়াদ অয়, কেঁড়া রাঁধিলে ফোয়াদ অয়, কুইচ্চা রাঁধিলে ফোয়াদ অয়। আঁরা ফোয়াদ দে হাইয়ুম তো দূরর হতা, থৌ থৌ গইজ্যুম। আঁরা ফোয়াদর ফাটি ন, আঁরা হালালর ফাটি। ঠিক নে? আঁরা তিতা করলা ফাইলেও হাই ফেলাই, হালাল দে। যত ফোয়াদ অক, আঁরা কুইচ্চা হাইবাল্লাই, হচ্ছব হাইবাল্লাই রাজি নাই। ঠিক নে? তদ্রূপ তোঁয়ারে আল্লায় টিঁয়া দিয়্যে, উইবারে উধার দিয়্যো দে তুঁই টিঁয়া। তবে সিকিউরিটি হিসাবে জবিন বন্ধক রাইক্যো দে, এদ্দুর হালাল, এদ্দুর হালাল। কিছু কিছু হয় দিয়েরে জবিন্নান ফিরত দঅ, বাদ বাকি টিঁয়া লঅ, হালাল। হয় বন্ধক ন গরিয়েরে ফুরাফুরি টিঁয়া লই ফেলাইলে সুদ অইবো। ওই দে ইবারে সাহায্য গইজ্যিলে সওয়াব ইয়ান ন অইবো। হতা ঠিক না বেঠিক? ও কিছু অইলেও বাদ দঅ। 1 টিঁয়া, 1000 টিঁয়া, 5000 টিঁয়া, এক্কান হইবে দেরি। এক্কান হইবে দেরি। আঁই 3 বছরে তোঁয়ার তিনবার চাষ গইজ্যুম, 3 টিঁয়া হাডি ফেলাইয়ো। 3000 টিঁয়া হাডি ফেলাইয়ো। 15,000 টিঁয়া হাডি ফেলাইয়ো। আরগুন দিয়ো। ইয়ান এক্কান হতা হইলে তো মোটামুটি হালাল অইবো। হতা ঠিক না বেঠিক? টিঁয়া ন দিয়েরেও ফারিবা, ইবা উগ্গুয়া রাস্তা আছে। ইবা কি? জবিন্নান বন্ধক ন হইয়েরে বায়নামা হইবে। 3 লাখ টিঁয়া দি আরো 27 লাখ টিঁয়া দিয়ুম, আঁর দেয়া শেষ অইলে তুঁই রেজিস্ট্রি দিবা দে। ঠিক নে? বায়নামা। আঁই ইতারে 3 লাখ টিঁয়া দি বায়নামা গইল্যাম, আরো 27 লাখ টিঁয়া, আরো 20 লাখ টিঁয়া যা হতা অয়, এইয়ুন দিয়া অইলে রেজিস্ট্রি দিবা। তবে 3 লাখ টিঁয়া দি দেই, জবিন্নান আঁর দখলত দি ফেলো। ওই জবিন দখলত আই গেইয়্যে, আর হয় দিয়া ফইত্তো ন। তুঁই কিনতে লাইগ্যো they in তোঁয়ার অই গেইয়্যে। ঠিক নে? বন্ধক দিয়্যে, হয় দে হুজুর বায়নামা লেইকতাম ন, কিয়া? হয় দে বায়নামা লেকিলে ইতে জবিন ফিরত দিতো ন। রেজিস্ট্রি লই ফেলাইবো, ইতে বাটফার। ইতে বাটফার দে জানর, এডে যর কা? হয় দে আটকি গেইয়্যি দে। আটকি গেলে চড়াইন্যা কি বন্দা না আল্লাহ? ইতারে বাপ ডাকর, মন খুলি একবার আল্লাহরে ডাক। অসাধ্যরে সাধ্য গরে কে? নিরাশ্রয়কে আশ্রয়দাতা কে? মসলা ইবা জানানোর দরকার আছে না নাই? মৌলবি কিচ্ছু হই যারগই, আঁরে ন হয়, আঁই বাঁলে ন জানি দেই, আঁই হয় বন্ধক ন দি, ইতে জবিন্নান চাষ গইজ্যি দে। দোষান মৌলবির উঅর যাইবো। এতল্লাই কিচ্ছা কাহিনী বাদ দঅ, গজল ফরন বাদ দঅ, লাম্বা তেলাওয়াত বাদ দঅ, আঁর জীবনত আঁই আমল গরিবাল্লাই মসলা শিকি লঅ। ঠিক না বেঠিক? ডঁর গরি মাতো। দুই ফিডা রাইন্দে দে আম্মা। রাতিয়া হাই দি গরম গরম ফোয়ার লাইগ্যে। ফজরর মইধ্যে দুই ফিডা টানটইস্যা অই গেইয়ে। অয় না ন অয়? এতল্লাই টানটইস্যা ফিডা ফোয়ায় হাইলে ফেডে বুটবুট অইবো। চুলো ভুতর দিয়েরে গরম গরে, গরে না ন গরে? এডে কিছু সাদা আছে, কিছু লালিচ্চা অইয়ে, কিছু অঁরার নান কালা অই গেইয়ে। অয় না ন অয়? সাদা ইয়ান হাইত ফারিবা, লালিচ্চা ইয়ানও হাইত ফারিবা। অঁরা অই গেইয়ে দে ইয়ান, ইয়ান জিনর খাইদ্য, ইয়ান মানুষর খাইদ্য ন। তো রাক্ষুস্যা গরি ইয়ান হাইবা, মাইল্লা ফিরার বেরামত বাজিবা। ঠিক না বেঠিক? ডঁর গরি মাতো। অদে আঁরও ফিডা হাইয়ুম, তুঁই মুলই কা মানা গরর? আঁরে দিতে হইদ্দে ন। তুঁই বেরামত্তুন বাঁইচতা হইদ্দে। আঁই মুলই মসলা হইদ্দে ন, তুই আল্লাহ মানদ্দে, ইবার আইন্নান বুঝাই দিদ্দে। ঠিক না? এডে আঁর দোষ কি? বউয়ে হয় দে মেহমান আইবো, 10 কেজি মুরগি লই আইয়ো, জামাইরে হয় দে। হয় না ন হয়? জামাইয়ে হয় দে মুরগির দোয়ানত যাই, 10 কেজি গোস্ত রেডি গরো, আঁই বাজার গরি আইর। টিঁয়া দিয়েরে লই যাইয়ুম। হয় না ন হয়? এহন মুরগির দোয়ানওয়ালায় মুরগি জহরাই জহরাই ডঁর ডঁর কুরো গটগইট্টা গরম ফানিত ফেলায়। ও কুরো ইবা ওদারাই যাইবার লাই। এন গরিয়েরে টান দিয়ে সাফ অই গেইয়ে, কুড়ি কুড়ি পলিথিনর ব্যাগ ভরি মাফিয়েরে দিয়ে। ইতে টিঁয়া দিয়েরে লই গেইয়ে। ইন অর না ন অর? বাড়িত কুরো ইবা রাইন্দে দে, একবারে ফোয়াদ অইয়ে দে, গালত সোয়ার মাইল্লেও ন ফরে। এন ফোয়াদ। শরীয়তে হয় দে, ইন কুরোর গোস্ত হাইয়ো দে ন, কুরোর গু হাইয়ো দে, গু। বুইজ্জো হন? আঁই তো টিঁয়া দি কিনি আন্নি, গু কা হাইতাম? তার জবাব। কুরো জহরন ফরে দে কিল্লাই? হারাম রক্ত নিয়লি যাইবার লাই, হালাল্লান আঁই হাইবার লাই। রক্ত হারাম, আল্লার নামর জহরাই নিয়ালাই ফেলন ফরে। ওই হালাল্লান হাইবার লাই। ঠিক না? হালাল হাইয়ুম দে এডে ফেডর ভুতর গু তইলে উগ্গুয়া আছে না নাই? ন মাতর কা? কুরোর ফেডর ভুতর গু তইলে উগ্গুয়া আছে না নাই? তো উন্দি জহরাইয়েরে হারাম রক্ত নিয়ালাইয়ো, উন্দি গু তইলে ভিতরে রইয়্যে, ইন ভিতরে থাহা অবস্থাত গটগইট্টা ফানিত সিদ্ধ দিয়ো দে। এ গু ইনর আঁশ এডে গইল্লো গই। ঠিক না? জহরাইবার আগে মরি গেইলি দে রক্ত ইন আঁশে আঁশে গলে গই। সিদ্ধ দিবার আগে এডে গু আছিল, এই ইন সহ সিদ্ধ দিয়ো, ইন আঁশে আঁশে গইল্লো গই। ফোয়াদ যত অইবো অক, ইন গু। আঁরা ফোয়াদর ফার্টি না হালালর ফার্টি? হতো ইয়া কেন গইত্তাম শিখিল। আগে ফেট ফারি, তইলে ইবা বাইর গরি গরম ফানিত ফেলো। ঠিক না? এক। অথবা গরম ফানিত ফেলাইয়েরে সিদ্ধ নইদ্দো, এনে বাদ দি দাঁড়াইন্না দিয়েরে চালো। ও ভিতরে যেন সিদ্ধ ন অয় মতো। ঠিক না? আর নয়তো আজি অইতে 50 বছর আগে যঅ গই। আম্মা তারা কুরো জহরাইতো দে, ফইর, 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 ফইর বাছি ফেলাইতো। ঠিক না? চামড়া সহ রাঁধি ফেলাইতো। ঠিক না? তো তিন্ন রাস্তা। তুঁই হইবা দে এত তালকা গইত্তাম, মুসলমান দে, হালাল হাবি দি, এনে হাই ফেলাইয়ুম দে, গু হাবি দি, ফেলাই দিয়ুম দে, 10,000 টিঁয়া বরবাদ যার দে। ঠিক না? ইসলামে 10,000 টিঁয়া ক্ষতি গইত্তেও ন হর, গু হাইতেও ন হর। ইন্দি হাইলে গু অইবো, গুরাইয়েরে হাইলে হালাল অইবো। ওই তিন তরিকার এক তরিকা। ঠিক না বেঠিক? ডঁর গরি মাতো। এতল্লাই আঁই হনকিয়ার বাড়িত কুরো গোস্ত ন হাই। কারণ বেচারা দোষ নাই তো। ইবা ন জানে দে। ওই গু সহ সিদ্ধ দিয়ে দে, হাইতে ফোয়াদ লাগের দে, আসলে এডে গু গইল্লো গই। ঠিক না বেঠিক? ডঁর গরি মাতো। ইন জানর দরকার নাই, দিনে আছে দে। ন মাতর কো? তুই, আঁই তো হই দিলাম। তনে গু হাইলে হঅ গই, গোস্ত হাইলে হঅ গই। ইমানদার হারামর ফাটি না হালালর ফাটি? হালালর ফাটি। তা হালাল এনে অইবো না বা, এক্কানা ঘুরাই হা ফরিবো। ঠিক না বেঠিক? ডঁর গরি মাতো। আল্লাহ পাকে আঁরারে বুঝিবার লাই তৌফিক দান গরক, আমিন। মাইয়াফোয়ারে মাইয়াফোয়া হয়, হয় না ন হয়? মাইয়াফোয়া মানি মায়ার ফোয়া। মাইয়াফোয়ারে মায়া গরিবা। ভেরাইটিস ফিডা ডাবল। মাইয়াফোয়ারে মহব্বত গরিবা হনে হারে? বাফে নিজর মাইয়ারে, ভাইয়ে নিজর বইনরে, জামাইয়ে নিজর বউরে, ফোয়া নিজর মারে। বস অই গেইয়ে। মাইয়াফোয়া চাইর ফাটি, মরদফোয়া চাইর ফাটি। ঠিক না বেঠিক? ডঁর গরি মাতো। মাইয়াফোয়া ইন মায়ার ফোয়া। এতল্লাই তালতো বইন ইক্কা আইয়ো না, এক্কানা মায়া গরি, ফিডা ডাবল। ঠিক না বেঠিক? ডঁর গরি মাতো। হানা হাইতে যেন বাছি বাছি হা ফরে, ভেরাইটিস হাইলে হারাম অয়। মাইয়াফোয়ারে আদর গইত্তে বাছি বাছি আদর গরা ফরে, ভেরাইটিস আদর গরিবা, জেনার গুনাহ হবে। ঠিক না? বাফে মাইয়ারে হইল্যা আদর গরিবা দে। বাজারত্তুন বস্তু আইন্যো, তোঁয়ার রক্তর মরদফোয়া, রক্তর মাইয়াফোয়া, দুনুয়া রক্তর। তো বস্তু আইন্যো দুনুয়ারে দিত ফারিবা, ঠিক। তবে মাইয়ার আতত আগে দিয়ো। কিয়া? ইবা রক্তর মাইয়া দে ইয়ান ঠিক, তবে ইবা মেহমান। হদিন বাদে যাইবো গই। ঠিক না? রক্তর দিক দি মাইয়াফোয়া মরদফোয়া সমান, মেহমানর দিক দিয়েরে মাইয়াফোয়া আগে। ঠিক না? ইবার আগে। ইসলাম জুলুমর ধর্ম না দয়ার ধর্ম? আল্লাহ। এক্কান গেল। বাফে মাইয়ারে আদর গরো, আর এক্কান মানি লঅ। মরদফোয়া বালেক অইয়ে, বাফে খোরাকি দিয়ন ফরজ নয়। বালেক ফোয়ারেও যদি খোরাকি দে, ইতে জীবন টিয়া বাফর কাঁদর উঅরে হাইবো দে, কেচ্ছিরি দুই গইত্তো ন। ঠিক না বেঠিক? ইতে এক্কানা কর্মঠ অক, আস্তে আস্তে হাম শিখাও। ঠিক না? বালেক অই গেলে গই মরদফোয়ারে ভাত দিয়ন ফরজ নয়। তও আঁরা দির কিয়া? ইন মায়া, মহব্বত। ফরজ ন। ঠিক না? মাইয়াফোয়া বালেক অইয়েরে 20 বছর, 30 বছর, 40 বছর, 50 বছর, 60 বছর, যতদিন মাইয়াফোয়া বিয়া হবে না, আরেকজনর আতত তুলি দেওয়া যাবে না, ভাত দিয়ন ফরজ। ঠিক না বেঠিক? ডঁর গরি মাতো। মরদফোয়ারে ভাত দিয়ন ফরে দে নাবালেক অবস্থাত। মাইয়াফোয়ারে ভাত দিয়া ফরিবো দে যতদিন বিয়া হবে না। হতা মনত থাইবো না? ইসলামে নারী অলর অধিকার ন দে দে, না বেশ দিয়ে দে? সমান অধিকার, সমান অধিকার হই আঁরার মাইয়াফোয়ারে ঘরত্তুন নিয়ালাই নির্যাতন, জুলুম, সম্ভ্রম হারা গরের। ইসলামে যে সম্মান দিয়ে, এই সম্মান পৃথিবীর কেউ দিত ন ফারে, ন ফারের, ন ফারিবো। ঠিক না? আল্লাহ। মাইয়াফোয়া ঘরত অইয়ে, ইবা গজব না রহমত? ন মাতর কা? আঁরে খুশি গরিবাল্লাই হদ্দে না আল্লাহরে খুশি গরিবাল্লাই হদ্দে? মাইয়াফোয়া ইবা গজব ন, রহমত। দলিল, আল্লাহ পাকে মাইয়াফোয়ার নামে বড় উগ্গা সূরা নাজিল গইজ্জে কোরআনত। সুবহানাল্লাহ হঅ না। মরদফোয়ারে আরবিত হয় দে রেজাল। মরদফোয়ারে আরবিত হয় দে রেজাল। রেজাল নামে গুরা মিক্কা সূরা নাই। কোরআন তোয়াই চঅ গই, হনো সূরা নাই। মাইয়াফোয়ার নামে বিশাল বড় সূরা। যে যারে মহব্বত গরে, ইবার নামে সূরা নাজিল গরে। আল্লাহ আঁরারেও মহব্বত গরে, তবে আঁরার তুলনায় মাইয়াফোয়ারে আল্লায় মহব্বত বেশ গরে। আলহামদুলিল্লাহ হঅ না। বলে হুজুর, মাইয়ালার জ্বালায় ঘরত টিইন ন ফারির, তুঁই আরো ইন গরর দে না। তুঁই মাইয়ালার জ্বালায় টিইন ন ফারর, দুনিয়া দেইক্কো যে তো মাইয়াফোয়ার ফেডত্তুন। ঠিক না বেঠিক? ডঁর গরি মাতো না। হালি টিইন ন ফারর দে তুঁই। দুনিয়া দেইক্কো যে মাইয়াফোয়ার ফেডত্তুন। যে যারে মহব্বত গরে, তার নামে সূরা নাজিল গরে। আঁরারে বানাইয়্যে দে হনে? মাইয়াফোয়ারে হনে বানাইয়্যে দে? দুনো মিক্কারে আল্লায় বানাইয়্যে, তবে মহব্বত তারারে বেশ গরে। আল্লাহত্তে আঁই ফুসার গইল্লাম, ও খোদা, বানাইয়্যোস তুই আঁরারে, ইতারারে মহব্বত বেশ গরর কা? আল্লাহত্তে আঁই ফুসার গইল্লাম। আল্লাহ হঅ দে, তোত্তুন শিক্কি দি। ও মা, আঁত্তুন? আঁই কি দি দি? হঅ তুই এইল্লা গরর দে। ফোয়া যিবা স্মার্ট, বলিষ্ঠ, কর্মঠ। ইবা তোরে সালাম গইল্লে, আব্বু আব্বু 10 বার ডাইলে, তুই এনে খুশি, তবে বেড়াই ন ধরস। আর যিবা তোরে গম গরি আব্বু ডাইন ন জানে, আম্বুরের, আগের, মুতের, ইবা আব্বু এন হইলে মাত্তর ইবারে হাঁদত লই চুম দস। তুইও সবলর তুলনায় দুর্বলরে মহব্বত বেশ গরস। ঠিক না? আঁইও মরদ ফোয়ার জাত সবল, মাইয়াফোয়ার জাত দুর্বল, এতল্লাই মহব্বত বেশ গরির দি। ঠিক কি না? ডঁর গরি মাতো না। হতা হাডের না? আর উগ্গা আয়াত লঅ, يهب لمن يشاء إناثا ويهب لمن يشاء الذكور। মাইয়াফোয়া দে, মরদফোয়া দে, ইন কি আঁর যোগ্যতা না আল্লাহর দান? নিয়ামত আলী সদর, যে হইয়্যে নিয়ামত আলী, হ কুটি টিঁয়া, ইবায়ও ন জানে। নিয়ামত আলীর নিয়ামত ফুরাইয়্যা, ব্যাংক ভরা টিঁয়া, বিল ভরা জবিন। কিন্তু নিয়ামত হাইবার লাই উগ্গা ফোয়া আল্লায় ন দে। ঠিক না? বিয়া বউত গরি চাইয়্যে। তো বুঝা যার, ফোয়াছা আঁত্তে অইয়্যে দে ইন আঁর যোগ্যতা নয়, আল্লাহর দান। ঠিক না? নিয়ামত আলী হঅ দে, খোদা, ভাত দিয়ুস, হইন্না কা ন দস? আল্লাহ হঅ দে, আঁরে ফন্না ন ফরাইস। আঁই ভাত দি তোরে, হইন্না দি তোরে দিতাম, তুই অইশ্যা পূর্ণিমায়ও আল্লাহ ন ডাকতি। ঠিক না? তুই মালিক বুলি বুঝদি। ইয়া দি দে ইন্দি শুকুর গর, ন দি দে ইন্দি সবর গর। শুকুর সবর লইয়াই বেহেস্ত ফাবি। ঠিক না? রিক্সাওয়ালারে আল্লায় মেশিন ভালা দিয়্যে। চার দোয়ানত গেলি 500 নারুটি ভরি ফেলাই দে, বিসমিল্লাহ ন ফরে। ঠিক না বেঠিক? জেফত টিঁয়া নাই। রিক্সাওয়ালা হঅ দে, খোদা, মেশিন এত ভালা, টিঁয়া কা ন দস? আল্লাহ হঅ দে, তোরেও টিঁয়া দিতাম, তোর রিক্সার পেট্রোল মাইত্তো দে হনে? ঠিক না? আঁর বাগানর মাইধ্যে অক্কল রহমর ফুল লাইবো। প্যাসেঞ্জারও লাইবো, ভাড়া দিয়ইন্নাও লাইবো, ভাড়া লইন্না লাইবো, পেট্রোল মারইন্না লাইবো। ঠিক না? ওই মেশিন ভালা দিয়্যে দে শুকুর গর, টিঁয়া ন দিয়্যে দে সবর গর। শুকুর সবর লইয়াই রিক্সাওয়ালা বেহেস্ত ফাবি। ঠিক না বেঠিক? ডঁর গরি মাতো। দুনিয়ারে আঁই চালাইদ্দি না আল্লায় চালার দে? আল্লাহ পাকে ফরমার, يهب لمن يشاء إناثا ويهب لمن يشاء الذكور। আল্লায় যারে চায় মাইয়া দান গরে, يهب, হেবা, মাইয়া দান গরে আল্লাহ, ইয়ান আগে। যারে চায় মরদ ফোয়া দান গরে, ইয়ান ফরে। ওই যে যারে মহব্বত গরে, ইবার নাম্মান আগে লদ্দে। উন্দি ইতারার নামে সুরা, ইন্দি ইতারার নাম্মান আগে। ছঅলর ছা তিন্না তাইলে বলে দুয়া হাইন আছে, আর উগ্গুয়া আহাইয়ান আছে। আঁরা মরদ ফোয়া ফুড়াইলে মারিদ্দি আর্জেন্টিনা। আর এক্কান কি হয় দে? ব্রাজিল। এই তালত আছি দে, বারগো হত্তি অল, সম্মান দেদ্দে আল্লায় তারারে। ঠিক কিনা ডঁর গরি মাতো না। তবে আম্মা, আঁর বইন, আঁর বউ, এই ধরনর সম্মান দিলে আঁই যদি ইমানদার অই দে অই, আঁত্তে খুশি অওয়া ফরিবো। ইতারা ন অইলে আঁই দুনিয়া ন দেইখতাম। ঠিক কিনা ডঁর গরি মাতো না। এই মাইয়াফোয়াত্তে আবার স্বাধীনতার লাই বারে বারে ঘুরন ফরে না? যারা স্বাধীনতার নামে বারে বারে ঘুরের, আহল বেলায় কুত্তায় মুইত্যে দে। ঠিক না বেঠিক ডঁর গরি মাতো না। আল্লাহ। খুব খেয়াল গরিবা, মাইয়াফোয়ারে কি হয় দে বা? মায়ার ফোয়া। মায়া হনে গরিবো দে? বাফে মাইয়ারে। ইয়ান রসুলে হইয়্যে, আল্লায়ও হইয়্যে। আঁরা তো আশেকে রসুল। গরু ধরে খাইদ্দি, গেইট বানাইদ্দি, মিছিল গরিদ্দি, ফিরসাব আনিদ্দি। আঁরা আশেকে রসুল। রসুলে হয় দে মাইয়া অইলে ভালা। আর ফইল্যা মাইয়া অইলে 15 দিন ঘরত্তুন নিয়েলি যায়গই বাফ। মাইনষে হয় দে বারে বারে ঘুরর কা, বাড়িত কা ন যর, হয় দে গজব নাজেল অইয়্যে, গজব, গজব। ইবা বলে আশেকে রসুল। গরুয়ে হয় দে মইল্যাম দে আঁই, ফেট ভইল্যো দে তোর। নাম দিয়্যে ঈদে মিলাদুন নবী, নবীর নাম। নবী তো ঝোলা ন ফায়। ঠিক না? নবীয়ে হদ্দে মাইয়াফোয়া অইলে ভালা। ইতে 15 দিন অইলে বাইরে গিয়ে। কিরে অলা, ঘরত কেন যর? হদ্দে গজব, গজব। এন্ডিল্যা আশেক বেহেস্তত যাইবো দে না জাহান্নামত যাইবো দে? গালর কথা চলবে না। মাইয়াফোয়া ফরে আর উগ্গা অইয়্যে, 6 মাসর লাই গায়েব অই গিয়ে। ঠিক না বেঠিক? ফরে 6 মাস বাদে আইস্যে, আরেক বছর বাদে মাইয়া আর উগ্গা অইয়্যে, এতর বাদি হোঁচি লই ঘরত আইস্যে। বউরে দৌড় আব্বাজ্জানি বাইজ্জাত্তে। তুই হারামজাদি তো মাইয়াফোয়া, মাইয়াফোয়া গরি গরি ঘরর বেড়া ফাড়ি ফেলাবি। মরদফোয়া তো চোগেও দেখাতি ন। হারো জুলুম গরদ্দে তুই, হারো জুলুম গরদ্দে। আঁই কিতাবত্তে ফুছার গইল্যাম, মাইয়াফোয়া অয় কা, মরদফোয়া অয় কা? কিতাবে জোয়াব দিয়্যে, স্বামী স্ত্রী মিলন গইল্যে দোনোজনর বীর্য বউর বাইচ্চাদানিত জমা অয়। বউর বাইচ্চাদানিত বউর বীর্য আগে অইতে আছে। মিলনর বাদে স্বামীর বীর্য গিয়ে। তই আল্লায় উগ্গা ফেরেস্তা এডে ফাটায়। অবা ফেরেস্তা যঅ, দোনোজনর বীর্য বউর বাইচ্চাদানিত জমা অইয়্যে, তুঁই যাইয়েরে মাফি আইয়্যো, হার বীর্য বেশি, জামাইর বীর্য বেশি না বউর বীর্য বেশি, মাফিয়েরে আইয়্যো। ফেরেস্তা হদ্দে, খোদা রে, আঁরে কিল্লাই ফাটদ্দে? তুই ন জানদ্দে না, উদুদি আঁরে কিল্লাই ফাটর? আল্লাহ হদ্দে, হাডর মুরুত আঁরি ফেলাইয়ুম। তোরে ফাটাইদ্দি, তুই মাফিলি আঁই জাইন্যুম দে ন, আঁর জানার উত্তর সাক্ষী বানাইয়ুম দে। ঠিক কিনা ডঁর গরি মাতো না। আঁর জানার উত্তরে সাক্ষী বানাইয়ুম দে। ফেরেস্তা যাইয়েরে মাফিয়েরে আইস্যে। ও খোদা, দোনোজনর বীর্য আঁই আলাদা আলাদা মাফি চাইলাম। এডে জামাইর বীর্য বেশি। খোদার হতা লম্বা ন গরিস, বেগ্গিন মিলি উগ্গা মরদফোয়া গর। সুবহানাল্লাহ হঅ না। মানুষ হনে বানাদ্দে? আল্লায়। ফেরেস্তা আইয়েরে হদ্দে, খোদা মাফি তাফি চাইলাম। এডে দেইদ্দি বউর বীর্য বেশি। খোদার হতা লম্বা ন গরিস, বেগ্গিন মিলাইয়েরে উগ্গা মাইয়াফোয়া গর। তো ফইল্যার বারত বউর বীর্য বেশি অইলে কি অইবো? ইয়া খাই ফেলাইয়্যে দে। দ্বিতীয় বারর মইধ্যে আরেগ্গুয়া দে ফোয়া অইবো। এত মাফি চাইয়েরে বউর বীর্য বেশি। তো কি অইবো? 3 নম্বরত আরেক বছর বাদ আবার মাফি চাই, এডে বউর বীর্য বেশি। আবার কি? তো তুই ইতিরে কিল্লাই হোঁচি দি বাইজ্জর দৌড়? তোত্তে না মদক হন আছিল? তোর নান এইল্যা ঝোলা বেয়ারাইম্যা গর, এইল্যা বউ কেনে ফালি, শুকর আদায় গরন আছিল। বারবার ফরীক্ষার মাঝে ফেল মারর ওডা। ঠিক না বেঠিক ডঁর গরি মাতো না। তোত্তে বীর্য হইতে কিছু নাই। বউর হাছে ফিল মারর, এইল্লে বউ কেনে ফালি, শুকুর আদায় গরনর দরকার। বউরে মারর দে, আজির ফিরা শেষ ফিরা ন, বাঘর বল 12 বছর, আঁট্টু হাই যাবি, বলি যাবি, ফিলুর চামড়া তুলি ফেলাইবো আল্লাহ। ঠিক না বেঠিক, জোরে মাতো না। হষ্ট লাগে না? মাইয়াফোয়া দিন কি বউর দোষে না জামাইর দোষে? ন মাতর কো, ইতে ধ্বজভঙ্গ দে। অয় না ন? ইতের হারনে বারবার মাইয়াফোয়া দে। তো মাদক হন আছিল ইতেত্তে, ওষুধ হন আছিল ইতেত্তে, মারের দে ইবারে। ঠিক না? বিশ্বনবীত্তে ফুসার গইল্লাম, আল্লায় সুরা নাজেল গইজ্জে মাইয়াফোয়ার নামে। মাইয়াফোয়ার নাম্মান আগে হই, তা আল্লাহ বানাইন্যে দে এদ্দি মাইয়াফোয়ারে আদর বেশ গরের। ও বিশ্বনবী, অনর ভোট্টা অইলেও আঁরার মরদফোয়ারে দেও না। আঁরা মরদফোয়া অল হইক্কা যাইয়ুম। রসুলে হঅদে, আঁত্তুন দুয়া হাদিস লও। ফইল্লার হাদিস, বারাকাতুল মারআতি তাবকিরুহা বিল উনসা। আল্লার নবী ফরমান, ওই বউ বেশি ভালা, ওই বউ বেশি ভালা, যিবাত্তুন ফইল্লার সন্তান মাইয়্যা অইবো। সুবহানাল্লাহ হঅ। হঅ না, আবার হঅ। হঅ, দুধর মাইয়ালার জ্বালায় ঘরত গলি ন ফারি, ইন কিত্তে লাইগ্যো দে, ইন জানিলে তাই ওয়াইজ তো ন আইস্তে। ন আইস। ন আইস, তোরে মাইল্লে ফিরে ফাইয়্যে দে। ঠিক না? রসুলে ফরমার, যে বউত্তুন ফইল্লা মাইয়্যা অইবো, বউ ইবা লক্ষ্মী, ভাগ্যবতী, পুণ্যবতী, ইবা বউ বেশি ভালা, ফইল্লা মাইয়্যা অইলে। মরদফোয়া অইলে আঁইও খুশি, এনে ওয়াইজ গরির দে অবা। আঁইও খুশি। কিন্তু আঁত্তে যেদিন বেরাম অইবো, ফোয়ায় আইয়েরে ডাইরেক্ট বাফরে চাইতো ন। ডাক্তরে হইবো দে, বুড়ো বউত্তে কি অইয়্যে চঅ তো। ঠিক না? ডাক্তরে হয় দে, তোর বুড়োরে আঁই ক্যা চাইতাম? ও টিঁয়া দিয়ুম, ও তইলে চাইয়ুম। ইবা টিঁয়ার খেলা চলের দে। ঠিক না? আর মাইয়্যা যিবা ফইল্লা অইয়্যিল, অউর বাড়িত্তুন খবর ফাইয়্যে দে, ইতির বাফত্তে অসুখ অইয়্যে। কাজ কর্ম ফেলাই আইয়েরে বাফর ঠেং ধরি কান্দে, আব্বু, আঁরে ফেলাই ন যাইয়্যো। বিয়া দিয়ে দে আঁই শান্তিত নাই তো। তো তুঁই দিয়্যো দে আঁই সবর গরি রই দি। তোঁয়ার নাতি ফতির লাই দোয়া গইজ্জো, এনগরি গরি চুম দি, ইবার নাম মাইয়াফোয়া। ঠিক কিনা ডঁর গরি মাতো না। মাইয়াফোয়া বেড়াই ধরি কাঁদিবো। মাথাত তেল দিবো, গোসল গরাই দিবো, হরসল দি দিবো, ফেশাব ফায়খানা সাফ গরিবো। উইতে যাইয়েরে দোয়ানত, অবা বুড়ো বউ চাইয়ো তো। ইতে হঅর, তোর বুড়ো ক্যা চাইতাম? হঅ টিঁয়া দিয়ুম, ও তইলে চাইয়ুম, টিঁয়ার খেলা। ঠিক না বেঠিক, জোর গরি মাতো না। মাইয়াফোয়া যার যার ঘরত আছে, গজব না রহমত? গুরা গরি হঅ। না, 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 আল্লাহ বুলি ফেলাইবো, গুরা গরি হঅ। উঠতে বসতে ইল্লাল্লাহ, চলতে ফিরতে ডানে বামে ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। দুনিয়ারে আঁই চালাইদ্দে না আল্লায় চালাদ্দে? বুঝো, বুঝো। রসুলে ফরমার, ফইল্লা যে বউত্তুন মাইয়াফোয়া অইবো, বউ ইবা ভালা। রসুলে হঅদ্দে, হতা আঁরগান ঠিক না নবীরগান ঠিক? আঁই হইদ্দে মরদফোয়া ভালা, রসুলে হঅদ্দে মাইয়াফোয়া ভালা। আঁই আশেকে রসুল গরু ধরে খাইদ্দে, রসুলে হঅদ্দে তোর নান আশেক লাইগতো ন, তুই আঁর হতা ন মানস। ঠিক কিনা ডঁর গরি মাতো না। রসুলর 2 নম্বর হাদিস লঅ, 2 নম্বর হাদিস লঅ, রসুলে ফরমার, যে মা বাফরে আল্লায় তিন্নো মাইয়া দান গরে, ইয়ার বাদে তিন্নো মাইয়ার লই তিন্নান ব্যবহার গরে, হ ব্যবহার? রসুলে ফরমাদ্দে, আঁই আধা ফথত থিয়াই থাইক্কুম, তিন্নো মাইয়ার লই তিন ব্যবহার গরিবো দে মা বাফ। এইয়নরে আঁই বুকুত লই বাজাই বেহেস্ত তোঁয়ারে গইল্লুম। সুবহানাল্লাহ। তিন্না মাইয়া, তিন ব্যবহার। মা বাফরে বেহেস্তত নিবো দে হনে? নবী বুকুত গরি। 3000 মরত ফোয়া, 2500 মরত ফোয়া ফালিলি নবী বেহেস্তত নিবো, ইন হাদিসর ডালত লেখা নাই। আঁরা ওই ন হাইয়ারে নাচির দি। বারগো হত্তি, মাইয়াফোয়ারে রসুলে দাম বাড়ার দে। ঠিক কিনা? ডঁর গরি মাতো না। মা আয়েশা ইউত আছিল, মা আয়েশা হঅদে, ইয়া রাসূলুল্লাহ, মাইয়া তিন্না অইলে না তিন ব্যবহার গরিবো, অনে বেহেস্তত নিবেন। তহন মাইয়া অন তো মা বাফর অধিক কি হঅদে আয়ত্তত নাই। মাইয়া অইয়ে দে দুয়ো, ব্যবহার তিনুয়ান গরি ফেলাইয়ে। তো বেহেস্তত ন যাইবো? হঅদে যাইবো। এইয়নো বেহেস্তত যাইবো। মা আয়েশা হঅদে, আঁই উগ্গো সম্বন্ধে ফুছার ন গরি, ইয়ান ফুছার গরি ফেলন আছিল। মুহাদ্দিসিন অকলে লেখেদ্দে, উগ্গো মাইয়াফোয়া অইলেও তিন্নান ব্যবহার যদি গইজ্জে দে অয়, নবী উয়ারে বেহেস্তত নিবো। সুবহানাল্লাহ। কিয়া? দুর্বলরে সাহায্য গইজ্জে দে। তিন্নান ব্যবহার ইন কি? ইয়ান লঅ। মাইয়াফোয়া অইয়ে নাম্মান দিবা দে মুসলমানি নাম। কি নাম? আবার হঅ, আবার হঅ। ফাতেমা, আয়েশা, উম্মে সালামা ইত্যাদি ইত্যাদি যা যা নাম আছে। বলে ইন ফুরান নাম, নতুন নাম কোরআনত্তুন বাইর গরো। তামান্না, সীমা ইত্যাদি ইত্যাদি আলেম অলত্তে ফুছার গরি বাইর গরো কোরআনত্তুন। ইয়া মাইয়া উগ্গো অইয়ে নাম দেদ্দে baby, taxi, truck. ঠিক না বেঠিক? দে না ন দে? কোরআনত লেখা, বিসাল ইসমুল ফুসুকু বাদাল ঈমান। ঈমানদার অনর বাদে হারাপ নাম দেওয়া ফাসেকি হাম। ঠিক কিনা? ডঁর গরি মাতো না। আঁরা ফাসেকর লিস্টিত যাইবাল্লা রাজি আছি নে? তো baby, taxi, truck, আর হাম নাই? আল্লাহর নিয়ামত, আল্লাহর নাম দে সোনা। ঠিক না বেঠিক? ডঁর গরি মাতো। 2 নম্বর, মাইয়াফোয়ার মুখ ফুডিলে মুসলমানি শিখাইবা। কি শিখাইবা দে? এই আঁরা শিখাই দি, আম্মু, আমাকে আম্মু ডাকো, আম্মু, আম্মু, আম্মু। উইবা হঅদে আব্বু ডাকো, আব্বু, আব্বু, আব্বু। ঠিক আছে, ইয়ানো দরকার আছে। ফোয়া আম্মু আব্বু এহন শিখাই ন ফেলিলে ফোয়া থাকতে বুড়া হালে তোঁয়ারে বদ্দা আইবো দে। ঠিক কিনা? ডঁর গরি মাতো না। আম্মু আব্বু শিখাইবে ইয়ান ঠিক। তবে আম্মু আব্বু বড় না আল্লাহ বড়? আম্মু আব্বু তো আনি দিয়ে দে, বানাইয়ে দে হনে? তে ইবা বড় নয় নে? ইবার নাম্মান আগে শিখাইবা, মাত ফুডনর বাদে। ইউনিভার্সিটির ফোয়া উগ্গো ইউনিভার্সিটির ছাত্রী উগ্গোল্লা বলে ফেরেম গরের। গরে না ন গরে? ফেরেম গরে। তারা তারা বিয়ে গরিয়েরে বাড়িত আইস্যে। তা আধুনিক লেহাফরা গইজ্জে তো, উগ্গোরে উগ্গোয় নাম ধরি ডাকে। আঁরার দেশত তো বউয়ে জামাইর নাম ধরি ন ডাকে। ঠিক না? ইন বাঙালর হাম। উতারা শিক্ষিত, উগ্গোরে উগ্গোয় নাম ধরি ডাকে। বউ বলে জামাইরে হঅদে, একবাল ভাই, ইতার নাম একবাল দে। ইতে বলে বউরে হঅদে শামিমা, ইতির নাম শামিমা। এলাকার মাইয়াফোয়া তওবা, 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 তওবা। জামাইরে কেন একবাল ভাই, জামাইরে কেন একবাল ভাই? আঁর জামাইর নাম রহমতুল্লাহ। এলাকার মাইয়াফোয়া হঅদ্দে। আঁই নোয়াজর সালাম ফিরাইতে ফইজ্জন্ত যে হষ্ট। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ হইলে জামাইর নাম দে, এতল্লাই আসসালামু আলাইকুম ঘরর ফোয়ার বাপ, আসসালামু আলাইকুম ঘরর ফোয়ার বাপ। আঁই সালাম ফিরাইতে ফইজ্জন্ত রহমতুল্লাহ নাম হই ন ফারি, ফোয়ার বাপ হই সালাম ফিরান ফরে। এরে কেন একবাল ভাই? কথা ঠিক না বেঠিক? উতারা আধুনিক লেহাফরা গইজ্জে, বাঙালর হতা উনর না। ইতারা ইতারা গান চালু রাইক্যে, একবাল, একবাল ভাই, সামনে। বাঘর বল 12 বছর, আট্টো হাই যাবি, বডি যাবি। আল্লাহ ছাড় দে, ছেড়ে দে না। ঠিক না? 2 বছর বাদ উগ্গা মরত ফোয়া অইয়ে তারাত্তে। আরো 1 বছর বাদে মাত ফুলের। আগর হাল যিক্কা ফিছর হাল ইক্কা যাইবো না ন যাইবো? তো ফোয়া ইবার মায়ে তো বাফরে ডাকের দে ইকবাল ভাই। বাফে ডাকের দে ইতার মারে শামিমা, উইতে ইয়ান শিখি ফেলাইয়ে। ফোয়া ইবা ইতার বাফরে হয় দে ইকবাল ভাই। ইতার মারে হয় দে শামিমা। ইবা ফোয়া না লোয়া? বাফরে কেন ইকবাল ভাই? এই ফোয়া তো আঁরারে বেইজ্জত গরি ফেলাইবো। বউয়ে হয় দে দোষী নারাজ। বেশি আধুনিকতা মাঝে তো, আধুনিকতায় ফিট বাদ দে, 20 মরি 30ত যার দে। ঠিক কিনা? ডঁর গরি মাতো না। উতর ফোয়া, বাঙালর ফোয়া, বাফরে আব্বু ডাকে, আঁর ফোয়ায় কিয়া ইকবাল ভাই ডাকের? উইতে ফোয়ার মায় বাফর নাম ধরি ন ডাকে দে, আব্বু শিক্কে দে। ঠিক না? আঁরার হাইচ্চো। অরে এক্কান হাম গরি, তোঁয়ারে দে ইকবাল ভাই ডাকের, আঁরে দে শামিমা ডাকের, ইতার মাত বদলাই ফেলান ফরিবো, নইলে বাআরে গেলে বেইজ্জতি হা যাইতো ন। ইতার মাত বদলাইবার লাই আঁরার হাইচ্চত বদলান ফরিবো। আগামী 3 মাস জিম হাডি, যে যেন হইবো হউক, ইতার মাত বদলাইবার লাই আঁই তোঁয়ারে আব্বু ডাইক্কুম, তুঁই আঁরে আম্মু ডাক। ডাক গরি হারামজাদি হইতো। ঠিক না বেঠিক? ডঁর গরি মাতো না। তো বউ বলে জামাইরে আব্বু, জামাই বলে বউরে আম্মু। এহন ফোয়া ইবার মাত হইল্যা অইয়ে, আঁই ন আছিলাম, দেহির দে অবস্থা এন্ডিল্লা। ঠিক কিনা? ডঁর গরি মাতো না। এতল্লা মুসলমানর মাইয়াফোয়া মাত ফুড়িলে হার নাম আগে শিখাইবা? ইয়ার বাদে মা বাফরে আব্বু আম্মু শিখাইবা। ঠিক না? মাইয়াফোয়ার ফইল্লার ব্যবহার মুসলমানি নাম, 2 নম্বরর ব্যবহার ধর্ম শিক্ষা দিবা। 3 নম্বর, মাইয়াফোয়া বালেগ অইলে মুসলমানি বিয়া দিবা। কি বিয়া? ন মাতর কা? মুসলমানি বিয়া কি? চাইরগান। মুসলমানি বিয়া চাইরগান। এক্কান হমাইলে বিয়া হবে না, বাড়াইলে বিয়া নয়, বুইয়া। বাড়াইলে বুইয়া, হমাইলে বিয়া নয়। কি কি? প্রস্তাব, গ্রহণ, মোহরানা, সাক্ষী। আবার হঅ, প্রস্তাব, গ্রহণ, মোহরানা, সাক্ষী, বিয়া অই গেইয়ে। অমুকর ফোয়া অমুক, অমুকর মাইয়া অমুক, অমুকর ফোয়া অমুকরে এত্তা টিঁয়া মোহরানার বিনিময়ে সাক্ষী অলর সামনে আল্লার হুকুমে নবীর তরিকায় তোরে আকদ দিলাম, কবুল গইল্লি নি? জামাইয়ে হয় দে কবুল, হাম চাইট্টা। ঠিক না? ই আকদ অইয়ে না নয়? ন মাতর কা? এডে মৌলভী হতা হয় দে কবুল তিনবার হোয়া ফরিবো, একবার কবুল হইলে অইতো ন। কিয়া? হয় দে তালাক দিবার সময় তালাক তিন্না লাগে। এতল্লাই কবুলও তিন্না লাইবো। ইবা মুলি সাব না মুলা শাক? ইবা মুলি সাব না মুলা শাক? মুলা শাক। আবু জেহেলর মতো কাফের ইমানদার অইতো লাইলে কলমায়ে তৈয়বা হবার লাইবো দে। হবার? তো কাফের যদি একবার কলমা ফইল্লে ইমানদার অয়, হারাম মহিলা হালাল বউ অইতে কবুল কা তিনবার লাইগতো? ঠিক না? কবুল একবার। তবে সাক্ষী অলে শুনে মতো লাইবো। এক। সওয়াল তো আইদার গই, তালাকর সময় তালাক তিন্না কা? তার জবাব, ইসলামে মিল চায় দে, ফাটল ন চায়। মিলর সমত কবুল একবার, ফাটলর সমত বুঝি চা, বুঝি চা, বুঝি চা তিনবার। ঠিক কিনা? ডঁর গরি মাতো না। ইসলাম দয়ার ধর্ম না জুলুমর ধর্ম? বুঝো। ফইল্লা নম্বর অইলদে মুসলমানি নাম, 2 নম্বর আল্লার নাম, মুসলমানি শিক্ষা, 3 নম্বরত মুসলমানি বিয়া। মুসলমানি বিয়ার লাই হোয়ান? প্রস্তাব, গ্রহণ, মোহরানা, সাক্ষী, বিয়া। 10কান গেইল লাইবো, 1000 বৈরাতি লাইবো, বৈরাতি বেগ্গুন মুয়াফক নন, কুরুয়া খাইবো। ইন বিয়া ন, বুইয়া। ঠিক কিনা? ডঁর গরি মাতো না। এই ন অইলে বিয়া অইবো, এই ন অইলে বিয়া অইতো ন। তইলে আল্লার দুই ব্যবহার, মাইয়াফোয়ার ফক্কে। চুরও তারার নামে, আবার তারার নাম্মান আগে। আল্লার দুই বেবহার, মাইয়াফোয়ারে আদর বেশ গরে। রসুলর দুই বেবহার, ফইল্যা মাইয়া অইলে বউ ভালা, আর মাইয়ার লত্তিন বেবহার গইল্যে বিয়স্ত। ঠিক না? তা আল্লাও আরাইলাম, রসুলও আরাইলাম, মহব্বত ইতারারে বেশ গরের, আঁরারে হম গরের। চাই ইমাম আবু হানিফা বলে চাই, আঁরার মুজাফর ইমাম, ইবার ভোট্টা অইলেও ফাইনি চাই। ঠিক না? ইবা ফরমার, ولهن مثل الذي عليهن بالمعروف। হদে মাইয়াফোয়া অলর অধিকার আছে, যেমন দায়িত্ব আছে। জামাইর হোঅর ধুই দিবো, ঘর বিছানা সাফ গরি দিবো, ভাত ফানি রাঁধিবো, ইন they নাকি মাইয়াফোয়ার দায়িত্ব, অধিকার আছে। অবা জামাই, মাইয়াফোয়ার খোরাকির ব্যবস্থা গরো, ভরণ পোষণর ব্যবস্থা গরো। তুঁই মাইয়াফোয়া ইবারে কবুল গইজ্জিলা, আজি ইবা ভাতর লাই বাইরে বাইরে, বইয়ে গরুর মতো ঘুরের কা? মাইয়াফোয়ারে ধরিবার আগে তোঁয়ারে ধরিবো। ঠিক কিনা? ডঁর গরি মাতো না। মাইয়াফোয়াত্তে দায়িত্ব যেন আছে, অধিকারও আছে, অধিকারও আছে। বাফরে হই দিয়ে, যেতদিন বিয়া ন অয় ইবারে খোরাকি দিবা, ভরণ পোষণ দিবা। বিয়া অই গেইয়ে, জামাইরে হই দিয়ে দে ভরণ পোষণ দিবা। জামাই মরি গেইয়ে, মরতফোয়ারে হই দিয়ে দে ভরণ পোষণ দিবা। মরতফোয়া নাই, বড় বাড়িত বেড়াইতো আইস্যি, ভাইয়রে হই দিয়ে দে, উদে কুড়ো ধরে খাবাইলে অইতো ন, ইবার হক আদায় গরি দিতে হবে। ঠিক কিনা? ডঁর গরি মাতো না। কুড়ো ধরাইয়েরে খাবায়, বইন আইস্যে দে, তরকাত আইলে ফইল মারে, জাদু টোনা গরে, এইল্যা হতা আছে না নাই? চাই। ولهن مثل الذي عليهن بالمعروف। এই ফইয্যন্ত হতা ফুনিলাম, আরেক্কান লঅ। অধিকারর দিক দিয়েরে মাইয়াফোয়া বড়, দায়িত্বর দিক দিয়েরে মরতফোয়া বড়। দায়িত্ব মানি গরি খাইবা, অধিকার মানি এনে খাইবা। অধিকার মাইয়াফোয়াত্তে বেশি। ঠিক না? লঅ, ফাঁচ ওয়াক্ত নমাজ আঁরাত্তে ফরজ আছে না নাই? ন মাতের কা? ফাঁচ ওয়াক্ত নমাজ আঁরার লাই ফরজ। ন ফইত্তে লাইগ্যো, ইবা ফিডা আলাদা। তবে ফরজ দে মানো না ন মানো? ফাঁচ ওয়াক্ত নমাজ আঁরার লাই ফরজ। 30 দিনে 30 দিন ফরা ফরিবো, ফাঁচ ওয়াক্ত গরি গরি ফরা ফরিবো, মাফ নাই। মাইয়াফোয়া অলরে আল্লায় আদর গরের দে চঅ না ওয়া। মাইয়াফোয়া অলরে হয় দে, ফত্যি মাসত তোঁয়ারাত্তে মাসিক অইবো। মাসিক অইলে হমত 3 দিন, বেশত 10 দিন, নমাজ ফরাই লাগবে না। ঠিক না? আঁরা 30 দিনে 30 দিন ফরিয়েরে কবুল অর না ন অর সন্দেহ। ইতারা 20 দিন ফরিবো, 10 দিন ন ফরিবো। ফরিবার টাইমত ফরিয়েরে এবাদত, ন ফরিবার টাইমত আল্লার হতা ন ফরন নান, এই মানিয়েরে এবাদত। ইতারা ন ফইল্লেও এবাদত, আঁরা ফইল্লেও কবুল অর না ন অর সন্দেহ। ঠিক কিনা? ডঁর গরি মাতো না। নমাজত অধিকার আঁরার বেশি না তারার বেশি? রোজা আইয়ো না, 4 মাইস্যা হরান, 18 ঘন্টা দিন, আইয়ের দে রোজা, 30 মাফ নাই, ফরজ। ন রাহ, ফিডত তেল মালিশ গরি যাইয়ো। অয় না ন? তবে মাইয়াফোয়া অলরে আল্লাহ হয় দে ইক্কা আয়, তোরা দুর্বল, ইক্কা আয়। রোজার আগর দিন উগ্গা বাচ্চা ডেলিভারি দে, গোডা রোজা মাফ। অয় না ন? মাইয়াফোয়া এক্কান আতুরি বাইট্টা তো হতা বেশ হয়। ও খোদা, রোজার আগর দিন ফোয়া ডেলিভারি দিবাল্লা হদ্দে, এর ফেডত ফোয়া আছে না, হত্তুন দিতাম? আল্লাহ হদ্দে ফেডর ফেডর ন গরিস। এনে গোডা রোজা ভুতর উগ্গা ফোয়া ডেলিভারি দিত ফারস নি চা। যে মুহূর্তে ডেলিভারি দিবি, ইয়ার বাদ আরগুন মাফ। ঠিক কিনা? ডঁর গরি মাতো না। ইতারারে উন্দি মাফ, ইন্দি মাফ। মাইয়াফোয়া হদ্দে খোদা, ফেডত ফোয়া নাই দে, রোজা ভুতর ডেলিভারি অইতো ন তো। আল্লাহ হদ্দে ন মাতিস। গোডা এক মাস রোজা নিশ্চয় তোত্তে মাসিক অইবো। মাসিক যেদিন অইতে অইবো, হমত 3 দিন, বেশত 10 দিন, রোজা মাফ। ঠিক কিনা? ডঁর গরি মাতো না। এনে না এনে, এনে না এনে, ইতারারে মাফ গরেদ্দে রোজা। আঁরারে হনো সুরতে মাফ নাই। তইলে দায়িত্ব আঁরার বেশি, অধিকার মাইয়াফোয়ার বেশি। ঠিক কিনা? ডঁর গরি মাতো না। তবে কিন্তু উগ্গা হতা। মাইয়াফোয়া নাফাক অবস্থাত যে নমাজ ন ফরে, এইন আর ফরা ফইত্তো ন। ন ফরে দে ইয়ান এবাদত। ফরিবার টাইমত ফরিয়েরে আল্লাহ মাইন্নি, ন ফরিবার টাইমত ন ফরি আল্লাহ মাইন্নি, এবাদত। রোজা যিন রাইত ন ফারে নাফাক অবস্থাত, ইন ফরে রাহা ফরিবো। তবে সুবিধা মতো দিন, ওই শীতকাইল্যা গুরা গুরা দিন রাইত ফারিবো। ঠিক না? ইন তো উগ্গা সওয়াল। নমাজ ইবা ফরা ন ফরের কা, রোজা ইবা রাহা ফরের কা? হদে নমাজ বড় দে। নমাজ ইবা বড়, ইবা নাফাক অবস্থাত ফরজ নয়। ফরজ যেহেতু নয়, আদায় গরা ফইত্তো ন। রোজা ইবা ছোড, ইবা নাফাকত ফরজ অই যায়গই, আদায় গরি ন ফারে দে, এতল্লাই আদায় ফরে গরা ফরিবো। তইলে রোজা বড় না নমাজ বড়? নমাজ বড়। ঠিক না? তো রোজাও গেইয়ে, নমাজও গেইয়ে। আইয়্যো, জাহাত। ফইসা হামাইদ্দে আঁই, স্বর্ণ কিনিদ্দে আঁই, বেবহার গরিবো দে এতে আঁই। ঠিক না বেঠিক? ডঁর গরি বল। বলে আঁইও বেবহার গরিত্তো, আঁই চেইন এক্কান বানাইতো, আংটি বানাইতো, ফিডত তেল মালিশ গরি যাই, ফিডর চামড়া তুলি ফেলাইবো। ঠিক কি না? ডঁর গরি মাতো না। টিঁয়া হামাইদ্দে আঁরা, স্বর্ণ কিনিদ্দে আঁরা, বেবহার গরিবো দে ইতারা। ঠিক না বেঠিক? ডঁর গরি মাতো। উদে বেবহার নয়, মাইয়াফোয়ারে হই দিয়ে, 1 তোলা মাপ, 2 তোলা মাপ, 3 তোলা মাপ, 4 তোলা মাপ, 5 তোলা মাপ, 6 তোলা মাপ, 7 তোলা মাপ, 7.5 তোলা যতক্ষণ হবে না, বেবহার গরিবে আর জাকাত দেওয়া লাগবে না। ঠিক কি না? ডঁর গরি মাতো না। মরদফোয়ায় যদি হদ্দে অয়, টিঁয়া হামাই দে হোদা আঁই, স্বর্ণ কিনি দে আঁই, আঁই তোলায় তোলায় জাহাত দি ফেলাইয়্যুম, তো বেবহার গইত্তাম দে অন, আল্লাহ হোদে খবরদার। আঁরা তোলায় তোলায় জাহাত দিয়েরে ন ফারির, ইতারা 7.5 তোলা ফইয্যন্ত মাপ। ঠিক কি না? ডঁর গরি মাতো না। তো জাকাতর অধিকার আঁরার বেশি না তারার বেশি? তারার। আচ্ছা, এই মাইয়াফোয়া বারবার গুরু না, ইয়া মাইয়াফোয়ার হানত মেডা দি ফোনলার, ইন ন উনর ফোনলার। ঠিক না বেঠিক? ডঁর গরি মাতো না। জাকাতর মইধ্যে তারার অধিকার বেশি। আচ্ছা, হজর লন অবা, হজ। 10 লাখ টিঁয়া হরচ গরি হজত গেইলাম। এহরাম বান্দিয়েরে কাবাত গলিলাম। সাত্তো তোয়াফ গইল্লাম। ইয়ার বাদে আরাফাতর ময়দানত গেলাম। আইবার সময় মুজদালিফা, এত্তুন আইয়েরে মিনা, এত্তুন আইয়েরে আখিরি তোয়াফ। আখিরি তোয়াফ গইল্লে হজ পরিপূর্ণ। ঠিক না? ফইল্যা যাইয়েরে তোয়াফ, ইয়ার বাদে আরফা, আইবার সময় মুজদালিফা, আইয়েরে মিনা। শয়তানরে দলা দলা মারিয়েরে, আইয়েরে আখিরি তোয়াফ। আখিরি তোয়াফ গইল্লে 10 লাখ টিঁয়ার হজ পরিপূর্ণ। ঠিক না? ইবা অইলদে আঁরা মরদফোয়ার লাই। মাইয়াফোয়া হজ গইত্তো গেইয়ে। আরাফাতর ময়দানত গেইয়িল, মুজদালিফাত গেইয়িল, মিনাত গেইয়িল। এইন গইত্তে গইত্তে যদি মাসিক আরম্ভ অয়, হদে আখিরি তোয়াফ ইবা ন গইল্লেও ফুরা হজর সওয়াব দিয়া যাইবো। সুবহানাল্লাহ। হজর মইধ্যে যত হাম আছে, সবচাইতে কঠিন, সবচাইতে হষ্ট আখিরি তোয়াফ। আঁই আজিজুল হক সাক্ষী, 2001 সালত হজ গইত্তাম গেই, আখিরি তোয়াফ। ফজরর নমাজ ফরি নাস্তা দিয়ে আঁর ছাত্র, হুজুর নাস্তা হাইয়েরে যঅ না, আঁই নাস্তা ফরে হাইয়্যুম, আগে তোয়াফ গরি আই। ফজরর নমাজ ফরি, নাস্তা ন হাই, তোয়াফ স্টার্ট দি। জোহরর আজান দের অবা, সাত্তর মইধ্যে তিন্না গেইয়ে, আর হউর অইয়ে? চারগো। এহন আর ভোগে ফেডে কুলহুয়াল্লাহ ফরের। আল্লাহ। এহন হন আক্কলে মইধ্যেদি আইয়েরে হানা হাইয়্যুম? নমাজ জোহরর ফইল্লাম, আচ্ছা, ইন শেষ গরি যাইয়্যে না। জোহরর বাদ অইতে আবার শুরু গরি দি তোয়াফ। আসরর আজান দে, আর দুয়ো গেইয়ে। হউয়া অইয়ে? ফাঁচ্চো, আর হউয়া আছে? হন আক্কলে আইয়েরে ভাত হাইয়্যুম? শেষ গরি যাইয়্যে না। আসরর বাদ আবার শুরু গইল্লাম, মগরিবর আজান দের, তই শেষ অইয়ে। হারা দিন উয়াস আঁডিদ্দি, নিয়াস ফালাই ন ফারির, এন জাম, এন জাম। লাখ লাখ মানুষ। এন্ডিল্লা হষ্ট। আখেরি তোয়াফ হজর মইধ্যে সবচাইতে হষ্ট। ইবা আঁরা গইল্লে 10 লাখ টেঁয়ার হজ ফুরা দে। মাইয়াফোয়ারে ন গইল্লে আল্লায় পূর্ণতা দান গরে। সুবহানাল্লাহ। মাইয়াফোয়ার অধিকার হজর মইধ্যে বেশ না হম? বেশ। খুব খেয়াল গরিবেন। মাইয়াফোয়াল নিয়ামত। এই মাইয়াফোয়াল, তোরারেও হই দির। জামাই হালা, জামাই দের ব্যাটারি, জামাই দাঁতো, জামাই লেঙ্গা, জামাই মদ খায়, জামাই ক্যারাম বোর্ড খেলে। ইয়া রাবি, তুই জীবন সাথী আদর গরি বুঝাবি দিন বালা ন, বসাইয়্যে, তুই আল্লাহত্তুন বাঁচি গেইয়্যস। ইয়ার বাদও যদি গরে, ফিরে আল্লাহ ইবারে দিবো দে, তোরে দিতো ন। জামাই খারাপ হইয়েরে ন যাইয়্যো। জামাই ইবা তোঁয়ার নারীত্ব সম্ভ্রম রক্ষা গরিবল্লাই ফাক্কা ডেবাল। ঠিক কি না? ডঁর গরি মাতো না। ইবা তোঁয়াল্লাই ফাক্কা ডেবাল। নিয়ত গরো, আঁই সুন্দরী মাইয়াফোয়া, আঁই বংশধর মাইয়াফোয়া, আঁই কর্মঠ মাইয়াফোয়া, আঁই শিক্ষিত মাইয়াফোয়া, আঁই বালা জামাই চাইলাম, দের ব্যাটারি কে ফইল্লু, এন ন হইয়্যো, এন হইয়্যো, ও আল্লাহ, আঁই তো চাইলাম দে আরো সুন্দর, আরো ভালো, কিন্তু তুঁই দিলেও দিবা। আঁর চাআনিত্তুন তোঁয়ার দিয়ানি বড়, আঁই চাআনি বাদ দিলাম, তোঁয়ার দিয়ানি মানি লইলাম। বেশি দিন আর অপেক্ষা গরা ফইত্তো ন, 20 বছর অপেক্ষা গরো, স্বর্ণের সংসার হবে। ঠিক কি না? ডঁর গরি মাতো না। আর জামাই ইবা দের ব্যাটারি, পৌনে দুই ব্যাটারি, মদস্টিক, প্লাস্টিক, ইবা ফেলাইয়েরে ফেরেন্টর লই যাইয়ুম গই। তুই যাবি দি। পতিতা বেশ্যা লইয়েরে যাইবা, শান্তি হইতে ন ফাইবা। ঠিক কি না? ডঁর গরি মাতো না। এই জামাই ফেলাইয়েরে আরেগ্গুয়া জামাই লইবা। ইবা দে তোঁয়ার একবারে মন মোতাবেক অইবো, হনো গ্যারান্টি নাই। গুয়ার গু হাবি, আরো গুর বাচ্চা হাবি, শান্তি হইতে ন ফাবি। শান্তি ফাবি, ওই আল্লাহ দিয়ে দিয়ান মানি ল। ঠিক কি না? ডঁর গরি মাতো না। হষ্ট লার না? বাদো মরতফোয়া আছে দে এইল্লা। 3 বছর মেইন্নত গরিয়েরে মাইয়াফোয়া উগ্গুয়া বিয়া গইজ্জে। 3 বছর ন দিবো, ন দিবো হইয়্যে। কেনে গম গম মানুষ লাগাই দিয়েরে হাম অইয়্যে, বিয়া অইয়্যে। 3 মাসও ন যায়, ফরে আর তেলতেইল্লা মাইয়াফোয়া উগ্গুয়া দেইলে। এ খাইচ্চুত্তা আঁরাত্তে আছে না নাই? আঁত্তে সহজ আছে। আঁত্তে বালা অওয়া ফরিবো। ঠিক না বেঠিক? ডঁর গরি মাতো না। এন্দিল্লা হট্টা জামাই আছে দে। ফোয়া দুয়া তিন্না অইয়্যে, বউ ইবা ফোতা অই গেইয়্যে, ফোয়া ন লার। বউ ইবা দের ব্যাটারি, বউ ইবা চুল সাদা অই গেইয়্যে, ইবা লেঙ্গা, ইবা ফেট ডঁর। বাদে হয় না? এন আইয়েরে হয় দে, চার মাঝে চিনি কে হমাইয়্যে, one, two, three. এই গরম ফানি গরম কেন অয়, one, two, three. এইল্লা হতা হয় না? খবরদার, স্বাধীন মাইয়াফোয়া আল্লায় বানাইয়্যে দে। তুই ন চিনতি, আল্লায় বানাইয়্যে দে। আল্লার নামর উঅরে আল্লায় তোর অধীনে গরি দিয়ে দে। ইবা জীবনান তোল্লাই ওয়াকফ অইয়্যে। তুই ইবারে যদি one, two, three মারর, তালাক, তালাক, তালাক মারর, মাইয়াফোয়া ইবার জীবন আছে, ফোয়াছা আছে, আহাজারি গরিবো, গুয়ার গু হাবি, আরো গুর বাচ্চা হাবি, সুন্দরী মাইয়াফোয়ার ফিছে ফিছে ঘুরিবি, তুই দেখিবি, বুড়া হালে তোর জন্ম দিয়ে তো ফোয়া তোরে গেলি বেড়াই মারিবো। ঠিক কি না? ডঁর গরি মাতো না। সংসার সুন্দর গরো। হই দেও গই, বউ ইবা যত হালা অক, বিশ্রী অক, মদস্টিক অক, প্লাস্টিক অক, আঁই চাইলাম দে বালা, আল্লায় দিয়ে দিবা। আঁই হালুনিরে মানি লইয়্যুম, আল্লায় দিয়ে দে। এই হালুনির ঘরত আব্দুল কাদের জিলানী তৈয়ার অইবো। ঠিক কি না? ডঁর গরি মাতো না। মালিক কেউ নয় গায়রুল্লাহ, মালিক সবারই। ইবা ন তুলি, ইবা আবুল বিড়ি খাইবাল্লাই রাই দে। মালিক কেউ নয় গায়রুল্লাহ, মালিক সবারই। লা ইলাহা, লা ইলাহা।